বরাক ভ্যালির মানুষর লাগি একটা সুখবর লইয়া আইছি। আমরা অসুস্থ অইয়ারলে বা আমরার ফ্যামিলির কেউ অসুস্থ অইয়ারলে আমরা নিশ্চয় ডাক্তারর দ্বারস্থ অই। তো এই দ্বারস্থ অইতে গিয়া আমরা অনেক সময় ইচ্ছা থাকে যে বরাক ভ্যালির মাঝে ভালো ভালো ডাক্তার যারা আছইন, এনতানরে দি চিকিৎসা করাইতাম। কিন্তু আমরার সমস্যাটা অয় গিয়া আমরা বরাক ভ্যালির ভালো ভালো ডাক্তার অকলর যোগাযোগ পাই না বা তান তানর কাছে গিয়া পৌঁছতাম পারি না। আজকের ভিডিওটা যদি আপনে সম্পূর্ণ দেখিয়া যাইন, তাহলে আপনে বরাক ভ্যালির যে ডাক্তাররে দিয়া চিকিৎসা করাইতে চাইবা, এই ডাক্তারর যোগাযোগ বা এনর কাছে পৌঁছার সম্পূর্ণ ব্যবস্থা পাইবা এই ভিডিওত। আর অনেক গরিব অসহায় মানুষ আছইন, যারা অসুস্থ অওয়া সত্ত্বেও ডাক্তারর দ্বারস্থ অইন না, কারণ ডাক্তারর ভিজিটটা দিতা পারতা নায় টেকা পয়সার অভাবে। তো এরার লাগিও একটা সুখবর আছে। আজকের ভিডিওত আপনারারে কইমু lab care diagnostic সেন্টারর ব্যাপারে। ইটার অ্যাড্রেস অইলো গিয়া আনিপুর বাজারর তিমুকাত। তো আপনারা সম্পূর্ণ ভিডিও দেখিয়া যাইবা, ইখানো কিতা কিতা করা অয় ই বিষয়ে আপনারা সম্পূর্ণ জানতা পারবা। আর ফ্রি মেডিকেলর যে সুব্যবস্থা আছে, ইটার ব্যাপারেও জানতা পারবা। আর বরাক ভ্যালির যে কোনো ডাক্তার যে আপনে পাইতা, ইটাও কিলা পাইতা, ইটাও জানতে পারবা। আর তান তানর কন্ট্যাক্ট নাম্বার স্ক্রিনো দেওয়া আছে। যদি কেউরর ইখানো পৌঁছতে বা অসুবিধা অয় বা বেড়া লাগইন বা কোনো ধরনর কোনো জিজ্ঞাসা থাকে আপনারার, তাহলে এই নাম্বারে কন্ট্যাক্ট করিয়া আপনারা জানতা পারবা। আমাদের lab care diagnostic centre, এটা অবস্থিত অইলো গিয়া আনিপুর তিমুকা পেট্রোল পাম্পের নিকটে। এখানো প্রতিদিন ডিজিটাল আকারে sonography, X-ray, ECG, EEG, সব ধরনের ব্লাড টেস্ট, কফ, মল, মূত্র ইত্যাদি কম্পিউটারের সাহায্যে টেস্ট করা হয়। এবং সোনোগ্রাফির ডাক্তার যারা, এরা সব শিলচর মেডিকেল থাকিয়া, হ্যাঁ, এমডি রেডিওলজিস্ট শিলচর, আরও বাইরা গুয়াহাটি, করিমগঞ্জ থাকি মাঝে মধ্যে আইন, হ্যাঁ, ডাক্তার যারা, এরা সব এমডি ডাক্তার। এবং এখানে ওপিডিও আছে, পাঁচ সাতটা ওপিডি আছে। OPD everyday daily আপনারা ডাক্তার পাইবা, এটা সুসুবিধা আপনারার লাগি করা অইছে। আর এখানো সব ধরনের test, A to Z, যত ধরনের যত টেস্ট আছে, যেমন যে কোনো টেস্ট আছে, অনেক ধরনের টেস্ট আছে, আপনে শিলচর গিয়াও পাইতা না, করিমগঞ্জও পাইতা না, এফএনএনসি কইয়া টেস্ট আছে, আরও অনেক ধরনের বড় বড় টেস্ট আছে, ইতাও সব আমরার সেন্টারো অ্যাকসেপ্ট আছে এবং করিয়া পেশেন্টরে দেওয়া হয়। আজকাল আর শিলচর, করিমগঞ্জ পেশেন্ট যাইতে লাগতো না। এবং অসহায় গরিব দরদি মানুষর লাগিয়াও অনেক সেন্টারও পক্ষ থাকি অনেক ডিসকাউন্ট দেওয়া আছে, যাতে এই টেস্টগুলা সবে উপভোগ করতে পারে, যে কোনো মানুষে এই টেস্ট করতে পারতো। আর আমরার এখানো ডাক্তারও, যে কোনো ধরনের ডাক্তারও অ্যাভেলেবল পাইবা। আর সিটি স্ক্যান লাগে, এমআরআই লাগে, যে কোনো পেশেন্টর CT scan, MRI লাগে, বরাক ভ্যালির যে কোনো ডাক্তারর কন্ট্যাক্ট লাগে, বুকিং লাগে, ইটাও আমরার সেন্টারর তরফ থাকি পেশেন্টরে দেওয়া অইবো। এবং রিপোর্ট অন্যান্য মনে করেন 3 দিন লাগে, 4 দিন লাগে, 5 দিন লাগে, ইলাও টেস্ট আছে। হ্যাঁ, পেশেন্টর আনা নেওয়া যাওয়া এটা অনেক কষ্ট অই যায়। আমরার সেন্টারও সব ধরনের ফেসিলিটি অ্যাভেলেবল আছে, অ্যাভেলেবল করিয়া রাখা আছে। আপনারা রিপোর্টও মনে করেন যেটা 3 ঘন্টায় পাইতা, এটা আধা ঘন্টার ভিতরে আমরা কমপ্লিট করিয়া দেবাইমু। এবং যেটা 3 দিন লাগে, আমরা 1-1.5 দিনর ভিতরে পেশেন্টরে এটা দিয়া দেওয়ার চেষ্টা করিয়ার আর দিমু। আর অন্যান্য সেন্টারর তুলনায় আমরার সেন্টারও ডিসকাউন্টও যে কোনো টেস্টও অন্যান্য আপনারা মিলাইয়া দেখতে পারবা, যাতে আমরা মিটিং করিয়া এটা যে কোনো সব ধরনের গরিব, দরদি, মেহনতি, খেটে খাওয়া মানুষ সবে যাতে এই টেস্ট করতে পারে এবং সবে প্রাইসটা সবর লাগি যাতে কষ্ট হয় না, এইভাবে মিটিং করিয়া আমরা প্রাইস সেট করিয়া রাখা আছে। আর প্রত্যেক মাসও আপনারা যারা মনে করেন ভিজিটর লাগি অনেক কষ্ট অই যায়, ডাক্তার ভিজিট দিতে পারে না, অনেক মানুষ রোগের দ্বারা আক্রান্ত, হ্যাঁ, ডাক্তার দেখাইতে পারেন না। প্রত্যেক মাসও আমরার সেন্টারও, হ্যাঁ, আমরার সেন্টারর কিনারও আছে, সেন্টারও আছে, jasmine medical hall, ইখানও ফ্রি দেওয়া অইবো এবং ল্যাব কেয়ারও দেওয়া অর প্রত্যেক মাসর 10 তারিখ free medical. Free medical, ইটা কোনো ভিজিট টিজিট কিচ্ছু লাগতো নায়, পেশেন্ট একদম আইবো, আইয়া ফ্রি দেখাইয়া যাইতে পারবো। আর আমরার সেন্টারর যদি সুবিধা বা জানতে বা আইতে কোনো অসুবিধা হয়, তাহলে আমরা সেন্টারর কন্ট্যাক্ট দিয়া দিয়ার, যোগাযোগ দিয়া দিয়ার, 24 আওয়ার্স আপনারা যে কোনো জিনিস বুঝতা, জানতা, যে কোনো জিনিস আপনারা এই নম্বরে কন্ট্যাক্ট করলে আমরা দিয়া দিমু। এবং নম্বর অইলো গিয়া সেন্টারর 600-188-2302। আরেকটা নম্বর আপনারা নোট করতে পারবা, 6900281722। এই নম্বরও আপনারা কল করলে যে কোনো ধরনের যে কোনো ডাউট, যে কোনো জিনিস জানতা, বুঝতা, যে কোনো সাহায্য, হেল্প, সহযোগিতা লাগে, আমরা ফেসিলিটি অ্যাভেলেবল, যে কোনো সময় আমরা 24 ঘন্টা পাইবা। এটা আমরার ল্যাব, এটা ডিজিটাল আকারে সব ধরনের ব্লাড টেস্ট, যেমন কফ, মল, মূত্র, সিমেন, এফএনএনসি, সব ধরনের টেস্ট এটাত করা হয়। এটা অইলো গিয়া আমরার ওপিডি। ওপিডি আছে, পাঁচ ছয়টা ওপিডি আছে আমরার এখানো। বাইরে থাকি ডাক্তার অকল আইন, যেমন শিলচর, করিমগঞ্জ, হ্যাঁ, গুয়াহাটি, বাইরে বাইরে থাকি সব ধরনর স্পেশালিস্ট ডাক্তার অকল আইন, আরও আইবা, হ্যাঁ, ফিউচারে আরও আমরা আনার চেষ্টা করিয়ার, যাতে আমরার এতদ অঞ্চলর অসহায়, গরিব, দরদি সব ধরনর মানুষরে আমরা ইখানো সব ধরনর ফ্যাসিলিটি দিতাম পারি, যাতে শিলচর, করিমগঞ্জ, বাইরা গুয়াহাটি যাইতে না লাগে, ইখানো সব মানষে সুবিধা পায়। ইটা অইলো গিয়া আমরার সোনোগ্রাফি রুম। ইখানো সব ধরনর সোনোগ্রাফি করা অয় এবং বাইরা থাকিয়া গুয়াহাটি, শিলচর মেডিকেল কলেজ, করিমগঞ্জ, বাইরা বাইরা থাকিয়া এমডি রেডিওলজিস্ট অকল ইখানো আইন, আইয়া সোনোগ্রাফি করিয়া দিয়া যাইন। হ্যাঁ, এবং আমরা রিপোর্টও পেশেন্টরে যত সম্ভব তাড়াতাড়ি দেওয়ার চেষ্টা করি। অন্যান্য সেন্টারো গেলে মনো করইন আপনে যেখানো যাইবা 2-2.5-3 ঘন্টা একটা সোনোগ্রাফির রিপোর্ট পাইতে টাইম লাগে, কিন্তু আমরার ইখানো আমরা 15-20 মিনিট, আধা ঘন্টার ভিতরে আমরা পেশেন্টরে রিপোর্ট দিয়া দিলাই এবং সব ধরনর সোনোগ্রাফি ইখানো করা অয়। ইটা অইছে গিয়া আমরার এক্সরে রুম। ইখানো সব ধরনর এক্সরে করা অয় এবং ডে নাইট সব সময় x-ray available facility করা আছে এবং মেল ফিমেল স্টাফও আছইন। মেলর জন্য মেল, ফিমেলর জন্য ফিমেল স্টাফও আছইন এবং সব ধরনর এক্সরে, যত ধরনর এক্সরে আছে সব ধরনর এক্সরে ইখানো করা অয় এবং পেশেন্টর সুবিধা অনুসারে আমরা ডিজিটাল মেশিন, যে কোনো দিকে যে কোনোভাবে এক্সরে করিয়া দেওয়া যায়। এবং আমরার ইখানো রিপোর্টিং কোয়ালিটিও বেস্ট ভালা। গুয়াহাটি, চেন্নাই, যে কোনো দিকে আপনারা আমরার রিপোর্ট নিয়া যাইতে পারবা। হ্যাঁ, রিপোর্ট চলবো। আমরা অন্যান্য সেন্টারর থাকি রিপোর্টও কোয়ালিটি ভালা এবং রিপোর্ট ফাস্ট। অন্যান্য সেন্টারো যদি 2 ঘন্টা লাগে, তে আমরা ইখানো আশা করিয়ার আধা ঘন্টা 40 মিনিটে আপনারা আমরার ইখানো রিপোর্ট পাইবা। ওটা হচ্ছে আমাদের x-ray chair room. আর এক্সরে করার পর অনেক স্ক্যানিং করা হয় এবং ওখান থেকে রিপোর্টিং করা হয়। এক্সরে রিপোর্টিংয়ের লাগি এই রুমটা। বর্তমানে আমি আইছি জাসমিন মেডিকেল হলো, যেটা অইলো গিয়া lab care diagnostic সেন্টারর একদম পাশে। তো ইখানো কুন কুন ডাক্তার কুন দিন আইন, অউ বিষয়ে আপনারারে জানাইমু। ভাই, ইখানো কুন কুন বিশেষজ্ঞ ডাক্তার অকল আইন? ইখানো ডক্টর লায়েক আহমদ আছইন, তাইন রামকৃষ্ণনগর হসপিটালর ডাক্তার। তাইন প্রত্যেক দিন দেখইন রুগী। কিতা বিশেষজ্ঞ তাইন? তাইন মেডিসিন স্পেশালিস্ট। আচ্ছা, ইখানো প্রত্যেক দিন আইন? প্রত্যেক দিন থাকইন। আর আরেকজন আছইন আহমদ সৈফুদ্দিন স্যার, তাইন অর্থো স্পেশালিস্ট। তাইন প্রত্যেক সোমবারে তানরে 1টা 1:30টার সময় মিলবো ওখানো। আচ্ছা। আর আরেকজন আছইন ডক্টর সিমরনজিৎ সিং, তাইন নার্ভ স্পেশালিস্ট, তানরে এখানো প্রত্যেক মঙ্গলবারে মিলবো তানরে। একজন আছইন ত্রিপুরা থাকিয়া আইন আব্দুর রফিক, তানরে প্রত্যেক মঙ্গলবারে পাইবা এখানো। আর একজন কার্ডিওলজিস্ট, তাইন প্রত্যেক বুধবারে আইন আমরার ওখানো। নাম কিতা? করাত আদিত্য ভাস্কর। আদিত্য ভাস্কর। আদিত্য ভাস্কর। তো ইখানো অউ যে ডাক্তার অকল কইলা আইন, তো ইখানো যদি কুনু পেশেন্টে এই সকল ডাক্তার অকলরে দেখাইতে চাইন, তে আগে কুনু অগ্রিম বুকিং করতে লাগবো না আইলেও পাইবা, কিলা কিতা? অগ্রিম বুকিং করতে পারবা। অগ্রিম বুকিংর লগে নাম্বার আমি কইয়ার, 9395410197, অউ নাম্বারো বুকিং করতে পারবায়। 24x7 hours open থাকবো মোবাইল, ওটাত বুকিং করতে পারবায়। আর আইলেও পারবায় বুকিং করতায়। বুধবারে চাইনতে বুধবারে আইয়া বুকিং করতা, অউ ডাক্তার দেখাইতা, অউ ডাক্তার দেখাইতে পারবা। সোমবারে চাইনতে আহমদ সৈফুদ্দিনরে দেখাইতা, সোমবারে আইলেও আপনে পারবা সোমবারে আইয়া বুকিং করতা। কিন্তু অগ্রিম বুকিং করার লগে অউ নাম্বার যেটা দিছি, অউ নাম্বারো আপনারা যোগাযোগ করবা। আপনারা যদি চাইন ইখানো যেদিন যে ডাক্তার দেখাইতা, অউ দিন আইয়া জাগাত আইয়াও দেখাইতা পারবা। আর যদি চাইন অ্যাডভান্স বুকিং করিয়া আইতা, তাইলে অউ যে নাম্বার দেওয়া আছে, কন্ট্যাক্ট নাম্বার স্ক্রিনো, অউ নাম্বারে আপনারা যোগাযোগ করিয়া আইতা পারবা। বা যে নাম্বার দেওয়া আছে স্ক্রিনো, অউ স্ক্রিনোর নাম্বারে আপনারা কন্ট্যাক্ট করিয়া জানতা পারবা কুন ডাক্তার, কুন বিশেষজ্ঞ ডাক্তার, কুন দিন, কি বারে, কয়টার সময় আইবা, সব কিছু বিস্তারিত জানিয়া আইতা পারবা। তো আপনারা অউ নিচর কন্ট্যাক্ট নাম্বার যেগুলা আছে, ওগুলা আপনারা সেভ করিয়া রাখবা। যে কুনু দিন আপনার হয়তো বিপদো কামো লাগতো পারে, তখন জানিয়া ইখানো আইতা পারবা। ইখানো সব ধরনর মেডিসিন পাওয়া যায় নি? অয় ভাই, সব ধরনর মেডিসিন ইখানো মিলে। যে যে ডাক্তার পাইবা, সব ডাক্তারর সব ধরনর মেডিসিন অ্যাভেলেবল আছে ইখানো। আপনারারে ডাক্তারে কুনু ঔষধ দিলে, ইটা মানে কানো পাইতা না পাইতা, ই চিন্তাও নাই। আপনারা একদম পাশে lab care diagnostic সেন্টারর একদম কিনারো লাগাইল, ইখানো আইলে আপনারা সব ধরনর ঔষধও পাইলিবা। আমি doctor Ahmed Saifuddin, MBBS, MS orthopaedics, Tezpur medical college থাকি মাস্টার্স করছি অর্থোপেডিক্সে। প্রেজেন্টলি আমি করিমগঞ্জ সিভিল হসপিটালে as a senior medical officer R consultant orthopaedic surgeon হিসাবে কাজ করি আর, ঠিক আছে। আমার এভরি উইকে সোমবারে বিকাল দিকে 1:30টার পরে মোটামুটি আপনারা এখানে পাইবা আমার সব ধরনের ফ্র্যাকচার কেস বা যে কোনো আপনার আঁটুর বেদনা, ঘাড়ের বেদনা, শোল্ডার পেইন, নি পেইন, যেগুলো সব মানে অর্থোপেডিক রিলেটেড যে কোনো প্রবলেমের যদি আপনার আশেপাশে কেউ থাকে, যে কোনো মানুষরে লইয়া আইবা এখানে। সব ধরনের ট্রিটমেন্ট ফেসিলিটিস এখানে আছে। এবং আমি আপনার প্লাস্টার যেগুলো লাগে, প্লাস্টার দেওয়া যেগুলো ট্রিটমেন্ট হয়, এগুলো আমি এখানে করিয়া দিই। আর যেগুলা অপারেশন লাগে, যেহেতু মানে আমি এগুলা শিলচর ভ্যালি হসপিটালে বা জীবনজ্যোতি হসপিটালে ওইখানে করি আর কি। তো আপনার সব অপারেটিভ কেসও ট্রিটমেন্ট হইব এখানে, আর নন অপারেটিভ যেগুলা প্লাস্টার হয়, এগুলা সব ধরনের ট্রিটমেন্ট হয়। তো আপনার যে কোনো মানুষের কোনো ফ্র্যাকচার, মানে হাড্ডি কিছু ভাঙছে বা কোনো ধরনের হাড্ডি রিলেটেড সমস্যা আছে, আপনারা সবে এই ফার্মেসি যার নাম জসমিন মেডিকেল হল, এখানে যোগাযোগ করিয়া আপনার এভরি উইক সোমবারে আইলে আমারে পাইবা। আমার প্রেজেন্টলি আমি ইনিশিয়ালি এমবিবিএস করছি আমি যোরহাট মেডিকেল কলেজ থেকে, তারপরে এমএস করছি তেজপুর মেডিকেল কলেজ, তারপর থেকে আমি করিমগঞ্জ civil hospital posted আছি, মানে অর্থোপেডিক স্পেশালিস্ট হিসাবে। তো আপনারা সেবায় আমি এখানে এভরি সোমবার বিকাল থেকে 1:30, 2টার পরে পাইবা এখানে, বুঝছেন? তো যে কোনো ধরনের সমস্যা থাকে হাড্ডি রিলেটেড, আপনার এখানে আইতে পারেন। অতি মানে সব ধরনের ফ্যাসিলিটিস এখানে আছে, আপনার করিমগঞ্জ যাইতে লাগতো না। আমি ডক্টর লায়েক আহমেদ, MBBS. I am passed out from Fakhruddin Ali Ahmed Medical College. বর্তমানে আমি মেডিকেল অফিসার হিসাবে আর কে নগর বিপিএইচসিতে আছি। তো এখানে আমি ইভিনিং টাইমে 2টার পর থেকে আমি প্রত্যেক দিন রোগী দেখি এখানে রাত্রে 9টা পর্যন্ত। ভাই, আপনে কিতা করানিত আইছইন? এক্সরে করানিত আইছলাম। করাইলিছইন নি? করাইলিছি। কেমন সময় লাগছে আপনার রিপোর্ট পাইতে? ধরো 15-20 মিনিট লাগছে পাইতে সময়। আচ্ছা, আপনার বাড়ি কোন জাগা? বাড়ি অইলো বাজারঘাট, লালকান্দি গ্রাম। আপনে ফার্স্ট করাইছইন নি, না আগেও আইছলা ইখানো আর? না, আগে তো আরো মানুষ লইয়া আইছি বা আমার ফ্যামিলি লইয়াও আইছি, করাইয়া গেছি বা আজকেও আইয়া করাইয়া যাইয়ার। আচ্ছা। ইনো বহুত ভালা অয়, মানে আমরার লাগি অন্য জাগাত যাইতে অইলে ভাড়া খরচ বেশি বাড়ি যায়, অখানো আইলে তারও সুবিধা ভালা অয়। আচ্ছা, তো ইখানো যেটা রিপোর্ট দেইন, ইটা আপনারা মনে হয় অন্যখানো লইয়া গেলে ইটা পুরা ভ্যালিড অয় নি না? না, না, ইটা পুরা ভ্যালিড, ঠিক আছে। ঠিক আছে, ধন্যবাদ। ঠিক আছে। দাদা, আপনে ইখানো কিতার লাগি আইছইন? আমি তো সোনোগ্রাফ করানির লাগি আইছি। করাইলিছইন নি? জি, করাইলিছি। কিতা ফিডব্যাক ইখানোর? না, তো আমি ইখানো ভালা চলের সোনোগ্রাফ। আপনার রিপোর্ট দিতে কেমন সময় লাগছে? না, খুব বেশি সময় লাগছে না, 1-7 মিনিটের মতো লাগছে। আপনেও ফার্স্ট করাইছইন নি, না আগেও ইখানো আইয়া সোনোগ্রাফি, ইসিজি কিছু করাইছইন? ইখানো আরো বেজানও করাইছি। কিতা করাইছলা আগে? ইসিজিও করাইছি, সোনোগ্রাফও করাইছি, ব্লাড টেস্টও করাইছি, আর বহুত কিছু করাইছি। আচ্ছা, মানে রিপোর্ট কেমন সময়র ভিতরে দেইন, না বেশি সময় লাগাইন? না, অত বেশি সময় লাগে না, কম সময়র মধ্যে অই যায়। আর ইনো রিপোর্ট আপনারা অন্যখানো লইয়া গেলে ইটা অ্যাকসেপ্ট করইন নি, না রিজেক্ট করইন? না, ইটা অ্যাকসেপ্ট অইছে। অইছে না নি? অইছে। ওভারঅল ফিডব্যাক কিতা আপনার ইখানোর ব্যাপারে? ইখানোর ব্যাপারে তো ভালা আছে। ভালা। ঠিক আছে, ধন্যবাদ।